이렇게 새삼스럽지? 안녕하세요, 샤이니 키입니다. 왜 이렇게 낯설지, 갑자기? 특별히 아무 생각 없다. 갑자기 올라오니까 되게 낯설네. 무슨 내한 가수 마냥. 오늘 일단 너무 반갑습니다, 여러분. 일단 비는 안 오죠? 네. 맞아. 비는 안 오는데 이게 뭐 다행인지 뭔지 모르겠다만 뭐 죽도록 덥긴 하더라고요. 네. 저희도 리허설 하면서 사실은 되게 유난히 땀도 많이 흘리고 막 그랬는데 사실 사사성어 얘기한 거